พุทธเจ้าก็ตรัสว่า ตื้อตานแต่สิ่งเดียวตราบเสี้ยงอายุแห่งต๋นนั้นแล พระพุทธเจ้าวิปัสสีเตสนายังกรรมวิบากหื้อแจ้งแก่นางทิตาตังสอง กับตังบริษัทตังสี่วันนั้นแล สาทิตาส่วนว่าลูกหญิงสาวแห่งเศรษฐีตังสอง ก็ถามว่า จักหื้อผู้ข้าตานธรรมอันใดจา จักหื้อป้อแม่แห่งผู้ข้าตังสอง ได้ป๊นจากเปรต กล่าวหื้อได้เสวยสุขสำราญนั้นจา ตี้นั้นพระพุทธเจ้าก็เตสนาว่า สัพพะทานัง ธัมมะทานัง จินาติ สัพพะรัตถัง ธัมมะราโส จินาติ สัพพะรัตติ ธัมมะรัตติ จินาติ ตัณหักขโย สัพพะทุกขัง จินาติ อันว่า ก๋านหื้อธรรมเป๋นตานนั้นก็ย่อมผจญแป๊กว่าอันหื้อตานตังมวล อันว่ารสแห่งพระสัทธรรม ก็ย่อมผจญแป๊กว่ารสอันร้ายอันดีตังมวล ก๋านยินดีซึ่งพระสัทธรรมนั้นก็ย่อมผจญแป๊กว่าก๋านยินดีตังมวล ก๋านเสี้ยงไปแห่งตัณหา มีกามตัณหาเป๋นต้น ก็เป๋นเหตุหื้อผจญแป๊ยังตุ๊กข์ตังมวลแต๊แล ดูรานางตังสอง กันว่าหื้อป้อแม่แห่งสองนางตังสองได้หลีกป๊นจากตุ๊กข์ ก็จุ่งหื้อตานธรรมเต๊อะ อันว่าโอปนยิกธรรมเป๋นธรรมอันนำสัตว์เข้าสู่นิพพาน แม้นว่าพระพุทธเจ้าตังหลาย อันล่วงป๊นไปแล้วมากกว่าเม็ดหินเม็ดทรายในถ้ำในน้ำมหาสมุทร ก็เต้ามีธรรมอันเกิดในใจ๋ก่อน มีศีลมีธรรมตั้งมั่นอยู่ในใจ๋ก่อนแล้ว จึงได้ตรัสผญาฮู้สัพพัญญูจุต๋นแล เหตุดังอั้นนางตังสอง จงหื้อธรรมเป๋นตานเต๊อะสา ส่วนว่านางตังสองก็ไหว้ว่า ลำดับปิฎกะตังสามนั้นจักเป๋นธรรมอันใด ก็จักนำเอาป้อแม่แห่งสองเครือผู้ข้าหื้อได้ป๊นจากเป๋นเปรตนั้นจา ในกาละนั้นพระพุทธเจ้าวิปัสสีก็มาใค่หื้อลำดับกับหายเสียยังบาปแก่โลกตังมวล ก็เตสนาว่า ดูรานางตังสอง ศาสนาพระตถาคตะก็ตรัสว่า มีศีลสิ่งเดียวเป๋นเก๊าเป๋นประธาน เป๋นหนตางเข้าไปสู่นิพพาน ธรรมปิฎกะตังสาม มีสรณคมนำก่อนหน้า ธรรมอันใดจักยิ่งกว่าศีลก็หาบ่ได้ และแม้นว่าพระตถาคตะนิพพานไปแล้วก็บัญญัติตั้งไว้ยังสิกขาบทวินัย ปิฎกะ สุตตันตะ อภิธรรมา เหตุดังอั้นศีลนี้เป๋นเก๊าเงาแห่งนิพพานแต๊แล นางจุ่งสร้างธรรมมหามูลนิพพานสูตรนี้ถวายเป๋นตานเต๊อะ พลังวลัง อันว่าปุคคละคฤหัสถ์นักบวชตัดหัวเป๋นตาน บวชลูกบวชหลานเป๋นตานก็ดี ฝูงมีศรัทธาหลายประก๋านต่างๆ คือว่าตัดหัวเป๋นตานก็ดี หื้อลูกเมียเป๋นตานก็ดี หื้อฆ่าคนเป๋นตานก็ดี หื้อเครื่องอัฐบริขาร เสนาสนะกิลนปัจจัยเป๋นตานก็ดี เอาฆ่าคนต้านไปบวชก็ดี ก็มีผลานิสงส์มากนักแต๊ ก็ยังบ่เต้าส่วนเสี้ยวแห่งธรรมมหามูลนิพพานสูตรนี้เต๊อะ ด้วยเตจะอำนาจแห่งธรรมมหามูลนิพพานสูตรนี้ เป๋นดังจ่าโยมภิบาล ผู้มีเตจะฤทธิมาดับเสียยังเปลวไฟนรกและต้นงิ้วต้นตองตังหลายเสียแล้ว หื้อบังเกิดยังทิพสัมปัตติอันประกอบไปโดยเครื่องทิพย์ต่างๆ นั้นแล อัฏฐะ ในกาละนั้นนางตังสอง กันว่าได้ยินพระพุทธเจ้าเตสนายังธรรมมหามูลนิพพานสูตรอันนี้ ก็มีปีติยินดีบังเกิดใจ๋ในต๋น ก็ผุดลุกแล้วก็ป้อยต้าวลืมคิงไป กันว่าได้สติขึ้นมาแล้วก็หื้อเป๋นไปโดยยังเสียงสาธุก๋าน ในท่ามกลางหมู่บริษัทตังสี่ก็มีวันนั้นแล นางก็ยอมือไหว้ยังพระพุทธเจ้าโดยคารวะครบยาม แล้วก็กลับคืนเมือสู่ตี้อยู่แห่งบ้านแห่งต๋น แล้วก็ขวนขวายหาวัตถุอันได้โดยชอบธรรม แล้วก็ไปจ้างบัณฑิตานักปราชญ์ หื้อมาสร้างเขียนยังธรรมมหามูลนิพพานสูตร กันบรมนแล้วก็เอาวัตถุแห่งต๋นไปปู๋จา นำเอามาไว้ในเป๋นของตานแห่งต๋น เปื้อว่าจักถวายเป๋นตาน แล้วก็อุทิศส่วนบุญไปหายังป้อแม่แห่งต๋นว่าอั้นก็มีแล ในกาละเมื่อนางตังสองผงคะนิงใจ๋ว่าวันพูกเมื่อเจ๊าจักนำไปถวายเป๋นตานว่าอั้น ในกาละเมื่อกลางคืนนั้น โดยเตจะอานุภาพแห่งธรรมมหามูลนิพพานสูตร ก็ไปนำเอาเศรษฐีตังสองผัวเมียถ่ายจาติเพศเสียแล้ว ก็ได้เมือเกิดเป๋นเตวบุตรเตวดาเสวยทิพสัมปติในสวรรค์จั๊นฟ้าตาวติงสา มีหมู่นางเตวธิดา 2000 เป๋นปริวาร มีปราสาทสูงได้ 12 โยจนะก็มีหั้นแล เศรษฐีตังสองกันว่าได้ป๊นจากอันเป๋นเพศก๋ายกับเพศเป๋นเตวบุตรดังอั้นก็มีความยินดี มีใจ๋ใค่ลงมาบอกกล่าวหื้อลูกตังสองได้ฮู้ดังอั้น ก็คืนขี่รถเจียงคานลงมายังตี้อยู่แห่งลูกตังสอง บอกกล่าวแก่ลูกฮักต๋นว่า ส่วนป้อแม่ตังสองได้ป๊นจากอันเป๋นตุ๊กข์ได้เสวยสุขแลว่าอั้น แล้วก็ปากั๋นปั๋นปอนอันเป๋นมังคละแก่ลูกตังสอง ว่าหื้อเจ้าลูกฮักตังสอง จงหื้อวุฒิสวัสดี มีอายุมั่นยืนยาวได้แสนปี๋ จุ่งมีเต๊อะว่าอั้น แล้วก็กลับคืนเมือสู่วิมานจั๊นฟ้าอันเป๋นตี้อยู่ต๋นก็มีวันนั้นแล ส่วนว่านางตังสองปี้น้องได้ยินกำป้อแม่มาบอกกล่าวสันนั้นก็มีปีติยินดี นักบ่อย่าจะแล ปุณทิวาเส ในวันรุ่นรุ่งเจ๊ามาแล้ว นางตังสองก็มาตกแต่งดา ยังข้าวน้ำโภชนะอาหารเครื่องบริโภคตังมวล ก็นำเอาไปพร้อมกับด้วยธรรมมหามูลนิพพานสูตร เข้าไปสู่วิหารไหว้นบคบยำยังพระพุทธเจ้ากล่าวว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า บัดนี้ป้อแม่แห่งผู้ข้าตังสองได้ป๊นจากอันเป๋นเพศแล้วแล ก็ยกยังอาเครื่องตังมวลหื้อเป๋นตานแก่พระพุทธเจ้าวิปัสสิหั้นแล เมื่อนั้นพระพุทธเจ้าก็มาอนุโมทนาเซิ่งตานแห่งนางตังสองด้วยกำว่า เอวังโหตุ ดังนี้ว่า ดูรา นางตังสอง อันว่าความปรารถนามีโดยประก๋านฉันใด ก็จงหื้อสมฤทธิเต๊อะว่าอั้น แล้วส่วนนางตังสองก็ได้ฮู้สภาวะอันป้อแม่ได้ป๊นจากอันเป๋นเพศโดยอานุภาวะแห่งธรรมมหามูลนิพพานสูตร ก็มีปีติสราบอาบเต๋มต๋น ตังมวลก็ลุกแล่นแอ่นฟ้อน ปู๋จาพระพุทธเจ้าต่อหน้าปริษัทตังสี่หั้นแล นางตังสองก็แต่งแป๋งขัน ยังข้าวตอกดอกไม้ขอปู๋จาเอาธรรมมหามูลนิพพานสูตรนี้เมือไหว้ปู๋จา โดยกำว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ต๋นจะเดินเตสน์สันถีไปดังอั้น ผู้ข้าตังสองก็กั๋วบ่ได้ไหว้และปู๋จายังพระพุทธเจ้า ผู้ข้าตังสองขอเอาธรรมมหามูลนิพพานสูตร เมือไหว้อุปัฏฐากปู๋จาไหว้นบคบยำเปื้อเสมอดังได้ไหว้ยังพระพุทธเจ้านั้นเต๊อะ พระพุทธเจ้าก็อนุญาตแก่นางตังสองโดยกำว่า ดูรานางตังสอง จุ่งเอาไปไหว้นบคบยำและปฏิบัติเต๊อะ อันว่าอักขรธรรมมี 84,000 ขันธ์ กันได้ปฏิบัติไหว้นบคบยำยังตั๋วอักขรธรรมดังอั้นก็เสมอดังได้ไหว้ยังพระพุทธเจ้าจุต๋นจุองค์แล ส่วนนางตังสองก็อำลายังพระพุทธเจ้า แล้วก็ได้เอาธรรมมหามูลนิพพานสูตร ไปสู่เรือนแห่งต๋น แล้วก็ปั๋นไหว้สักการะปู๋จาทุกค่ำทุกเจ๊า กู้เดือนดับเดือนเพ็งออก 8 ค่ำแรม 8 ค่ำ ก็ขออาราธนายังอาจ๋ารย์มาเตสนาหื้อฟัง แล้วก็ปฏิบัติต๋ามกำสอนบ่หื้อขาดก็มีแล สาปิ ส่วนนางตังสองก็อยู่กระตำบุญหื้อตาน รักษาศีลเมตต๋าภาวนาไปใจ๋ๆ ตราบเสี้ยงอายุได้ 100,000 ปี๋ ก็มีแล ตะโต จะ วิตวา จันตะสุริยะอุปาจันติ ส่วนว่านางตังสอง เมื่อต๋ายจากเมืองคนแล้ว นางผู้ปี้ก็ได้เอาต๋นเมือเกิดเป๋นลูกสาวสุริยะเตวบุตร มีจื้อว่าสุริยะเตวธิดา มีรัศมีส่องแจ้งไปทั่วโลกตังมวล ส่วนว่านางผู้น้องได้เอาต๋นเมือเกิดเป๋นลูกสาวจันตะเตวบุตร ก็มีว่าจันตะเตวธิดา มีรัศมีส่องแจ้งทั่วชมพูตังมวล เทเวสุจะมนุสสาสะสังราตันติ ส่วนว่านางตังสองก็ได้ต้วนเตียวไปมาในวัฏสงสารอยู่ใจ๋ๆ นางผู้ปี้ได้เกิดเป๋นนางเขมาภิกขุณีอัคคสาวิกาแห่งพระตถาคตะในกาละบัดนี้แล ส่วนนางผู้น้องได้เกิดเป๋นนางอุวนาเถรีอัคคสาวิกาแห่งพระตถาคตะในกาละบัดนี้แล ตุมเห ปะเทนโต วรสามุขธาราเทนะ ภิกขเว ดูราภิกขุตังหลาย ตุมเห อันว่าต้านตังหลายยังผาถนาเอายังสุขสามประก๋าน มีนิพพานเป๋นตี้ยอดแล้วไส้ ก็จงหื้อปากั๋นรักษายังก๋ายะ วจีมโนทวารแห่งต๋น อันนับเข้ามาในกัมปะทะ 10 ประก๋านหื้อได้ดีแต๊ ดังอั้นก็จักได้เถิงสุขสามประก๋าน สมดังกำมะกำผาถนาแห่งต้านตังหลายจุประก๋านบ่อย่าจะแล สัตถาสัพพัญญู พระพุทธเจ้าต๋นเป๋นนายนำเอาสัตว์เข้าสู่นิพพาน ก็นำเอามายังวัตถุนิทานอันล่วงแล้ว มาเตสนาสั่งสอนยังชาวจักรราชตังหลาย อันได้ 80,000 ขกุล มีพญาสลีสุโธทนมหาราชปิตา พร้อมด้วยนางประชาบดีโคตมีผู้เป๋นแม่น้าแห่งพระพุทธเจ้าเป๋นประธานก็มีวันนั้นแล ในเมื่อแล้วพระธรรมเตสนามหามูลนิพพานสูตรดวงนี้ ส่วนปริษัทตังหลายก็ได้เถิงธรรมวิเศษ ต๋ามบุญสมภารแห่งต๋นก็มีวันนั้นแล มหามูลนิพพานสุตตัง ขีญากล่าวสังวรรณนาวิเศษ อันกล่าวห้องเหตุ มหามูลนิพพานสูตร อันมาเข้าในศีลขันธ์ ก๋ายะ วจี มโน หื้อได้รักษาตวารตังสามก็บังคมสมเร็จเสด็จ ต้านสาธุชนตังหลาย เฮาได้ฟังธรรม จื้อว่าธรรมมหามูลนิพพานสูตร จบลงไปเนาะ มหามูลนิพพานสูตรเนี่ย เป๋นสูตร เป๋นเก๊า เป๋นเหง้า เป๋นหนตางตี้จะเข้าไปสู่นิพพาน นิพพานนี่เป๋นเป้าหมายอันสูงสุดในตางพระพุทธศาสนาของเฮาและต้านตังหลาย นิพพานแปลว่าความดับ ความสงบเย็นนะ นิพพานเนี่ยแปลว่าความดับ ความสงบเย็น นิพพานพระพุทธเจ้านั้นแบ่งไปสอง แบ่งเป๋นสอง นิพพานเป๋นกับนิพพานต๋าย นิพพานเป๋นพระองค์ได้ตรัสรู้พระนิพพาน ได้ตรัสรู้ธรรมเมื่ออายุได้ 35 พรรษา นิพพานต๋อนนั้น คือพระองค์ก๋ำจัดกิเลสออกไปสามตระกูล ตระกูลโลภ ตระกูลโกรธ และตระกูลหลง โลภ โกรธ หลง ออกจากจิตจากใจ๋ของพระองค์ พระองค์ก็ได้เถิงความสงบเย็น เรียกว่าอุปาทิเสสนิพพาน นิพพานธาตุตี้มีเบญจขันธ์ห้า มีรูป เวทนา สัญญา สังขาร วิญญาณ คือดับกิเลส กิเลสหมดไป อิ่มเอิบเบิกบาน พระองค์ก็ได้นามใหม่ เมื่อได้เถิงตรัสรู้แล้วก็ได้นามใหม่ว่าอรหันตสัมมาสัมพุทโธ เป๋นผู้ตรัสรู้ชอบได้โดยพระองค์เอง เมื่ออายุได้ 35 พรรษา หลังจากตี้พระองค์ได้ตรัสรู้ธรรม และอุปาทิเสสนิพพานธาตุแล้ว ต่อมาพระองค์ก็ได้เที่ยวสั่งสอนเวไนยสัตว์ ไปทั่ว พุทธบริษัทตังหลาย ได้เข้าสู่เป้าหมายคือสูงสุดคือพระนิพพาน ใจ๊เวลาเถิง 45 ปี๋ พระองค์ก็ได้เสด็จดับขันธปรินิพพาน คือนิพพานหมดกิเลสแล้วก็ขันธ์ห้าก็หมดไป รูป เวทนา สัญญา สังขาร และวิญญาณก็หมดไป บ่เศษเหลือ บ่เศษสลอหยังซึ่งกิเลสตี้จะเป๋นวัฏฏะวนมาสู่โลกนี้ พระองค์ก็ตรัสว่าชาตินี้เป๋นชาติสุดท้ายของพระพุทธองค์ พระพุทธองค์จะบ่กลับมาสู่โลกนี้ภพนี้แหมต่อไป เพราะว่าโลกนี้ภพนี้เต๋มไปด้วยความตุ๊กข์ตางก๋ายและตางใจ๋เนี่ย ญาติโยมเนาะ พระองค์ไปรอแล้วตี้เมืองนิพพาน เป๋นเมืองตี้เฮาต้องก๋าน และจะไปสู่อยู่กับพระพุทธเจ้าในแดนพุทธภูมิ คือภูมิตี้อยู่ของพระพุทธเจ้า เวลาเฮาหื้อตานก็ดี รักษาศีลก็ดี และเจริญสมาธิภาวนาก็ดี เฮาก็จะฮ่ำรำพึงรำพันกั๋นว่า ตานะกัมมัง นิพพานัง ปรมัง สุขัง ด้วยก๋านกระทำ ด้วยก๋านหื้อตาน หื้ออามิสตาน ธรรมตาน และอภัยตานเนี่ย ขอหื้อข้าพเจ้าได้ไปสู่สุคติโลกสวรรค์และนิพพานเนี่ย ต่อไป ศีลกัมมัง นิพพานัง ปรมัง สุขัง ข้าพเจ้าได้รักษาศีลห้า ศีลแปด ศีล 10 ศีล 227 ขอหื้อข้าพเจ้าได้เป๋นเหตุเป๋นปัจจัย เป๋นผลเข้าไปสู่นิพพานน่ะ รักษาศีลก็เป้าหมายไปสู่นิพพาน สุดท้าย ภาวนากัมมัง นิพพานัง ปรมัง สุขัง โดยตี้ข้าพเจ้าได้บำเพ็ญเจริญสมาธิภาวนา สมถกรรมฐาน วิปัสสนากรรมฐาน เป้าหมายสูงสุดของข้าพเจ้าไปสู่ความสุขสงบเย็นคือพระนิพพาน เนี่ย เฮาก็ร่ำเปิงร่ำพัน พรรณนากั๋นตุ๊กเมื่อเจื้อยาม เนี่ย ญาติโยมนะ และจะไปท้อแท้ใจ๋ว่า จาตินี้บ่ได้ไปนิพพานกับเปิ้นละก้าเอง ตี้จริงเฮาสัมผัสได้ สัมผัสได้กับก๋านกระทำของเฮา เวลาไหนตี้เฮาเย็นใจ๋ ญาติโยม ได้นั่งเจริญสมาธิภาวนา หื้อตาน รักษาศีล เย็นใจ๋ วันนั้นเฮาได้สัมผัสกับกระแสพระนิพพานนะ เป๋นชั่วขณะ เป๋นขณิกะนึ่งก็ยังดีเนาะ เย็นอกเย็นใจ๋ ใผด่าบ่โกรธบ่เกลียด บ่มีโมโหโทโส อะหยังจะหายจะแหลก จะเสียหายไป ลุปังไปก็ยังเย็นใจ๋อยู่ นั่นแสดงว่าเฮาเถิงกระแสแห่งความสงบเย็นคือนิพพาน เย็นใจ๋ไปนิพพานเนี่ย ญาติโยม ดีใจ๋ ดีใจ๋นี่ขึ้นสวรรค์ ฮ้อนใจ๋ตกหม้อนรก ปะโธ่ หม้อนรกคือความร้อนใจ๋ ญาติโยม ร้อนใจ๋ไปตกหม้อนรก ดีใจ๋ขึ้นสวรรค์ เย็นใจ๋ไปนิพพาน นักปราชญ์เปิ้นจึงบอกว่า สวรรค์อยู่ในอก นรกอยู่ในใจ๋ นิพพานบ่ใก้บ่ไก๋ก็อยู่ตี้ใจ๋เฮาเอง อยู่ตี้ใจ๋ พระพุทธเจ้าก็ตรัสรู้ตี้ใจ๋ ญาติโยม จริงอยู่ พระพุทธเจ้านั่งตี้ต้นไม้ ปื๊นเก๊าไม้โพธิ์สะไล ต้นศรีมหาโพธิ์ แต่พระองค์นั่งหลับต๋านะ นั่งหลับต๋าดูก๋ายดูใจ๋ของพระองค์ ดูธาตุสี่ขันธ์ห้า ดูรูปดูนาม ก๋านเกิดดับของรูปนาม และสรุปเป๋นไตรลักษณ์ คืออนิจจัง ทุกขัง อนัตตา และบ่เกาะบ่ยึด แล้วก็ฮู้แจ้งเห็นจริงว่า เออ จิตใจ๋พระองค์นั้น ทีแรกก็เป๋นประภัสสร แต่กิเลสจรมาอาศัยอยู่ ความโลภ ความโกรธ ความหลง พระองค์ก๋ำจัดโลภโกรธหลงออกไปอย่างถาวร หมดจดสะอาดหมดใส พระองค์จึงเป๋นผู้สะอาดสว่างสงบ เป๋นพุทธะ เป๋นผู้ฮู้ตื่นเบิกบาน ญาติโยมนะ เพราะฉะนั้นญาติโยมเวลาหื้อตาน รักษาศีล ภาวนา เฮาก็ปรารถนาตี้จะเข้าไปสู่แห่งความสงบเย็นคือนิพพาน เนี่ย วันนี้เอาธรรมมหามูลนิพพานสูตร มาเตสน์มาเตสนาหื้อญาติโยมว่าหนตางตี้จะไปนิพพาน หื้อรักษาตวาร ตวารนี่เป๋นกำเมือง ตวารก็คือมาจากทวารทั้งสาม ทวารก็คือประตู๋อะ ญาติโยม ประตู๋ ทวาร ตวาร ตวารทั้งสาม ตวารก็คือกำเมือง ทวารก็เป๋นภาษาบาลี ประตู๋ ประตู๋ทั้งสาม ประตู๋ทั้งสามนี่เฮาก็รักษา หนึ่ง กายกัมมัง สอง วจีกัมมัง มโนกัมมัง ในตางสุจริตเน่อ กายกัมมังในตางสุจริตก็คือ บ่ฆ่าสัตว์ตัดจีวิต บ่เบียดเบียนสัตว์เล็กสัตว์น้อย บ่ประพฤติผิดในกาม ล่วงละเมิดตี้ฮักตี้ชอบใจ๋ของคนอื่นเขา มีสามีเมียแปงของคนอื่นเขา และบ่ดื่มสุราและเมรัยอันเป๋นเครื่องดองของเมา เป๋นตี้ตั้งแห่งความประมาท นี่กายกรรมสาม เป๋นกายทวาร เป๋นประตู๋ทางวาร เป๋นประตู๋ทางก๋ายเนี่ย เว้นจากก๋านทำทุจริต บ่ฆ่าสัตว์ตัดจีวิต บ่ประพฤติผิดในกาม บ่ดื่มสุราและเมรัย ทีนี้วจีทวาร ตางวาจ๋า คือเว้นจากวจีทุจริต บ่พูดเท็จ บ่พูดส่อเสียด บ่พูดกำหยาบ บ่พูดเพ้อเจ้อเลวไหลไร้สาระ คือประกอบวจีสุจริตนะ พูดแต่เป๋นความจริง บ่อู้ปดมดเท็จ บ่พูดส่อเสียดใผ บ่พูดนินทาว่าร้ายใผ บ่จ้วงบ่จาบ บ่หลอกลวงใผนี่ บ่โกหกมดเท็จนะ พูดแต่เป๋นความจริง เรียกว่าวจีสุจริตนะ ตางทวาร ตางวจีทวาร รักษาวาจ๋าหื้อเรียบร้อยสงบดี เป๋นหนตางตี้ดี ตวารตังสาม ตวารตี้สาม ทวารตี้สาม คือประตู๋ใจ๋ ประตู๋ใจ๋เฮาก็รักษาใจ๋หื้อดี นึ่ง บ่กึ๊ดโลภอยากได้ของใผ สอง บ่กึ๊ดพยาบาทปองร้ายใผ สาม เห็นชอบไปต๋ามทำนองครองธรรม คือเห็นว่าทำดีย่อมได้ดี ทำชั่วย่อมได้ชั่ว เนี่ย เมื่อเฮาฟังธรรมมหามูลนิพพานสูตรเนี่ย ก็คือ หื้อเว้นจากทุจริตทางทวารตังสาม คือกายทุจริต วาจาทุจริต มโนทุจริต หื้อประกอบสุจริตทางทวารตังสาม รักษาทวารตังสามได้ บุคคลนั้นก็จะไปรอดนิพพาน และพระองค์ก็ตรัสว่า ศีละย่อมเป๋นมูละแห่งนิพพาน ใครรักษาศีลได้คนนั้นก็จะไปรอดนิพพาน ศีลนี่เป๋นรากฐาน เป๋นรากฐานของความสุข เป๋นรากฐานของความดี เป๋น ป๋นรากฐานของความเป๋นมนุษย์คนเฮานะ ศีลนี่นะ ศีละย่อมเป๋นมูละแห่งนิพพาน เป๋นมูลเป๋นเก๊า เปิ้นก็ได้กล่าวว่า ธรรมวิปันนสูตรเนี่ย มีเศรษฐีสองผัวเมีย อยู่ตวยกั๋น ยังเมื่อปฐมวัยยังหนุ่มนะ ผัวก็บ่มีศีล แต่หื้อตานแต๊ เมียก็บ่มีศีล ก็หื้อตานแต๊ จ๋นเถิงเป๋นเศรษฐี เฮาก็มองเถิงอดีตปางหลังของตังสอง ผัวก็ได้ไปฆ่าสัตว์ ตัดชีวิต ไปฆ่านกเกี่ยวก๊อด เอาเลือดนกมาผสมกับยาลมนะ เมียก็ไปลักด้ายลักฝ้ายของคนอื่น ไปก๊าขายตวยกั๋น เรียกว่าคดต๋าจั้งต๋าย้อย ญาติโยม ต๋าจั้งต๋าย้อย โลภอำของคนอื่น แล้วก็ได้ผิดศีลผิดธรรม ข้อกาเม ได้เล่นจู๊สู่นาง เนี่ย เรียกว่าได้ผิดศีลละ ได้ผิดศีลจากทวารตังสาม บ่ได้รักษาศีล บ่ได้หื้อตาน บ่ได้ภาวนา นะ ตางก๋าย ตางวาจ๋าแหม วจีตางวาจ๋าก็บ่ได้ฮักษา ตางใจ๋ก็บ่ได้กึ๊ด บ่ได้ทำสิ่งตี้เป๋นมโนทางสุจริต กายกรรมสาม วจีกรรมสี่ มโนกรรมสามเนี่ย ญาติโยม ได้ผิด แล้วก็บ่ได้เป๋นหนตาง ตังสองผัวเมียอยู่กับกั๋นน่ะ ได้ทำตี้เป๋นกรรมตี้บ่ถูกต้อง บาปกรรมไว้ มีข้าวมีของ มีเงินมีทองแต๊ ได้หื้อตานแต่สิ่งเดียวสิ่งเดียว ญาติโยม หื้อตานสิ่งเดียวแต่บ่ได้รักษาศีล เพราะฉะนั้นศีลจึงเป๋นเก๊าเป๋นเหง้าแห่งนิพพาน เรียกว่าศีละย่อมเป๋นมูละแห่งนิพพาน เนี่ยเป๋นสำคัญเน่อ เรื่องศีลเรื่องธรรม บ้านเฮา เมืองเฮา ครอบครัวเฮา สังคมเฮา ถ้ามีศีลมีธรรมก็มีความสงบเย็น เนี่ยญาติโยมอยู่ความสงบเย็น บ้านเฮามีฮั้วสักกีบ บ้านเฮาก็มีประตู๋ มีหน้าต่างหยังก็ได้ เพราะบ่มีคนมาลักมาจก เพราะคนมีศีลมีธรรมเหมือนกั๋นหมดนะ อันนี้ก็ฝากไว้ หื้อญาติโยมท่านสาธุชน เรื่องธรรมมหามูลนิพพานสูตร เอาละ ทีนี้เฮาก็ได้ฟังธรรม ได้ฟังเตสน์ฟังธรรม ได้อู้ได้จ๋าทักทาปราศรัยกั๋นไปเป๋นตี้เรียบร้อย เอาละ ต่อไปนี้จะเอาน้ำมนต์เน่อญาติโยมเน่อ จะปั่นน้ำมนต์ สูตรมนต์หื้อญาติโยมท่านสาธุชนตังหลาย สิ่งสำคัญก็คือรัตนสูตรนะ ตี้พระพุทธเจ้าไปเมืองไพศาลีอะนะ ไพศาลี ไปทำหื้อเมืองนั้นฝนตก ฝนโบกขรพรรษตกลงมา เจิ่งนองไปทั่วบ้านทั่วจอง ไปปั๊ดปาเอาสิ่งปฏิกูลซากศพผีต๋ายไหลสู่ลงแม่น้ำคงคา ก็โดยรัตนสูตรเนี่ยนะ ญาติโยม เพราะฉะนั้นวันนี้ก็ญาติโยมเตรียมเด้อ เตรียมน้ำส้มป่อย เอาไว้ประ เอาไว้พรมบ้านจองเป๋นสิริมงคล และส่วนนึ่งนะก็น้ำส้มป่อยเอาไว้กิ๋นนะ เอาไว้กิ๋น น้ำบริสุทธิ์เป๋นขวดเป๋นขวดนะ เอาฝ้ายไปล้วงมัดๆ ไว้ จิตไหวใจ๋สั่น ใจ๋สั่นตึกๆ มันมืดหูมัวต๋า ดื่มอึกอึกอึกเน่อ เอาแจ้เย็นหื้อหน้อยก่ะ ข้อ เนี่ยมันสลาบเนื้อสลาบตั๋วเนี่ย มันก็จะทำหื้อเฮาหายโรคจากภัยไข้เจ็บตังหลายตังปวง อันนี้เป๋นสูตรของพระพุทธเจ้า เป๋นกำของพระพุทธเจ้านะ 2,000 กว่าปี๋เนี่ย ได้นำมาสาธยายหื้อต้านตังหลายได้ฟัง อ้าว ตั้งใจ๋เน่อญาติโยมเน่อ ตั้งใจ๋ จะทำน้ำมนต์ละทำมังคละ หื้อแก่ศรัทธาญาติโยมต้านสาธุชนเป๋นลำดับต่อไป สักเก กาเม จะ รูเป คิริสิขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะคาเน อะรามะวัตถุมหิ เขเต ภุมมะทาทะโย จะตุโลกาปาละราชา ยามะราชา อินโต เวสสุวรรณราชา อริยเมตไตยโย โพธิสัตตาวกาทะโย อริยสาวกาจะ ปุถุชนะกัลยาจะ สัมมาทิฏฐิเยวะ พุทเท ป ปัสสนา ธัมเม ปัสสนา สังเฆ ปัสสนา พุทเธ สกรวา ธัมเม สกรวา สังเฆ สกรวา อิโต ฐานะโต ยาวะ ปรัมปรา อิมัสมิงสุ จักกวาเรสุ เตวานานัง มุนิรวจานัง สาธโว โน สุนันตุ ธัมมัสสวนากาโล อยัมภะตันตา ธัมมัสสวนากาโล อยัมภะตันตา ธัมมัสสวนากาโล อยัมภะตันตา สมันตา จักกวาเรสุ อัตราคาฉันตุ เตวตา สัทธัมมัง มุนิราสัสสะ สุนันตุ สักขะโมคคัตถัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ยานิทะ ภูตานิ สมาคตานิ ภุมมานิ วา ยานิวะ อันตะลิกเข สัพเพวะ ภูตา สุนานา ภะวันตุ อะโตปิ สักกะ สุนันตุ ภาสิตัง ตัสมาหิ ภูตานิ สาเมทะ สัพเพ เมตตัง กะโรทะ มะนุสสิยา ปะชายาติวา จาระโต จะ หะรันติ เย ภะลิง ตัสมาหิ เต รักขะทะ อัปปะมาทา ยังกิญจิ วิตัง อิทวา หุลัง วะ สักเกสุ วา ยัง รัตตะนัง ปะณีตัง นะโน สะมัง อะติ ตะถาคะเตนะ อิทัมปิ พุทเธ รัตตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ขะยัง วิราคัง อะมะตัง ปะณีตัง ทะยัสสะกา สักกะยะมุนี สะมะหิโต นะ เตนะ ธัมเมนะ สะมาธิ กิญจิ อิทัมปิ ธัมเม รัตตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ยัม พุทธะเสฏโฐ ปะริวัณณะยี สุจิง สะมาธิมานันตะริกัญญะมาหุ สะมาธินา เตนะ สะโม นะ วิชเชติ อิทัมปิ ธัมเม รัตตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ เย ปุคคะลา อัฏฐะสะตัง ปัสสะตะ จัตตาริ เอตานิ ยุคานิ โหนติ เต ทักขิณายะ สุขัสสะตะ สาวะกา เอเสสุ ทินนานิ มะหะปะรานิ อิทัมปิ สังเฆ รัตตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ เย สุปะยุตตา มะนะสา ทัณเหนะ นิกามิโน โคตะมะ สาสะนะมิติ ปะฏิปะทา อะมะตัง วิกังหะระตา มุตตานิ ปุตติง ภุญชะมานา อิทัมปิ สังเฆ รัตตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ยัตถินทะกิโล ปัทะวิง สิโต สิยา จะตุปิ วะเปปิ อะสัมปะกัปปิโย สัตถุมัง สะปุริสัง วะทามิ โย อะริยะสัจจานิ อะเวจจะ ปัสสะติ อิทัมปิ สังเฆ รัตตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ เย อะริยะสัจเจ วิภายันติ คัมภีระปัญญาเตสุ เทสิตานิ กิญจาปิ เต โหติ สุขะปะมาทา นะ เตวัง ภะอะถะมะทะมะตะ อิทัมปิ สังเฆ รัตตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ สะหะวัสสะ ทัสสะทะสัมปะทายะ เย สัตถุธัมมา ชะหิตา ภะวันติ สักกายะทิฏฐิ วิจิกิจฉันเต สีลัพพะตัง วะเตปิ อิทา ยะทันติ กิญจิ ปะตุปะเยหิ วะวิปะจะ วิมุปปะตุจะ จาติธานิ อะภะโภกะตุง อิทัมปิ สังเฆ รัตตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ กิญจาปิ โสกัมมัง กะโรติ ปะปะกัง กาเยนะ วาจา อุตะเตสะทาวา อะภะโภ โสตัสสะ ปะฏิจฉันยะ อะธัมปะระทิฏฐะ ปะทัญจา วุฏฐาติ อิทัมปิ สังเฆ รัตตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ วะนัมปะคุมเป ยัตถา ภุสสะติ ตะคิมหา นะมัสเส ปัทมิง คิมเห ปัทมะมะตัง ธัมมะวะรัง เอติสายิ อิทัมปิ ทารามิง ปะระมัง หิตายะ อิทัมปิ พุทเธ รัตตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ วะโร วะรัญโญ วะระโร วะระหะโร อนุตตะโร ธัมมะวะรัง อะเทสายิ อิทัมปิ พุทเธ รัตนังปะณีตัง เอเตนะสัจเจนะ สุวัตถิโหนตุ ขีณังปุราณัง นวัง นัตถิสัมภวัง วิรัตตติตา ยิติเก ภวสมิง เต ขีณา บีจา อวิจุนิ จันตา นิพพันติรา ยถายัมปะทีโป อิทัมปิสังเฆ รัตนังปะณีตัง เอเตนะสัจเจนะ สุวัตถิโหนตุ ยานีทะ ภูตานิ สมาคตานิ ภุมมานิ วา ยานิวะ อันตริกเข ตถาคตัง เทวะมนุสสานัง ปูจิตัง พุทธานะมัสสะมา สุวัตถิโหนตุ ยานีทะ ภูตานิ สมาคตานิ ภุมมานิ วา ยานิวะ อันตริกเข ตถาคตัง เทวะมนุสสานัง ปูจิตัง ธัมมานะมัสสะมา สุวัตถิโหนตุ ยานีทะ ภูตานิ สมาคตานิ ภุมมานิ วา ยานิวะ อันตริกเข ตถาคตัง เทวะมนุสสะปูจิตัง สังฆัง นะมัสสามิ สุวัตถิโหนตุ รัตนสุตตัง นิฏฐิตัง กรณียมัตถกุสะเลนะ ยันตัง สัตตัง ปะทัง อภิสะเมจะ สักโข สุจะสุ สุจะวะ สุวะโจ จะสะโมโต อนิตตะมะณี สันตุ สักโข สะสุปะโล จะ อปะกิตโต จะ สะลาโห กะโวติ สันตินทริโย จะ นิปะโก จะ อปะกัปโก กุเลสุ อนานุกขิโต นะ คุตตะตัง จะ มาจิริ กิญจิ เยนะ วิญญู ปะเร อุปะวัตตะยุง สุขิโน วะ เขมิโน โหนตุ สัพเพ สัตตา ภะวันตุ สุขิตา เย กิญจิ ปาณะปุตติตถา ละวะนะวะเส อวะเสสะ ทิกะบะมะ มหันสมา มัชฌิมา ราสกา อนุกาตุลา ทิฏฐาวา เยจะ อทิฏฐา เยจะ ตุเร วะสันติ อเวตุเร ภูตาวะ สัมภะเวสี สัพเพ สัตตา ภะวันตุ สุขิตตา นะ ปะโร ปะรัง นิโคเปตายะติ มันเตนะ กาติยัง กิญจิ พยาโรสนา ปะฏิฆะสัญญา นัญญามัญญา ทุกขามิจฉายา มาตา ยะตานิตัง พุทธัง อายุกายิกะ พุทธัง มนุลเก เอวัมปิ สัพพะภูเตสุ มานะสัมภาวะเย อปะริมาณัง เมตตัญจะ สัพพะโลกัสสมิง มานะสัมภาวะเย อปะริมาณัง อุตัง อโท จะ ทิริญจะ อสัมปะทัง อเวรัง อสัมปะทัง นิฏฐัญจะรัง นิสินโน วา สะยาโน ยาวะตา วิตาตะมิโต เอตัง สัตถิง อเทสยะ พระมะเมตตัง วิหารัง อิทัง มะโหตินติจะ อนุปะกะมะ สีลวัตถัสสะเนนะ สัมปันโน กาเมสุ วินะเยกัง นะหิ จาตุกัปปะสะยัง ปุณะนิฏฐิติ กะละนิยะ เมตตะ สุตตัง ยันตุนนิมิตตัง อวะมังคะลัญญุจะ มะนาโป สะกุณาสะสะโต ปะปะกะโห ทุสุปินา กันตัง พุทธานุภาเวนะ วินาสะมินตุ ยันตุนนิมิตตัง อวะมังคะลัญจะ โย มะนาโป สะกุณาสะสะโต ปะปะกะโห ทุสุปินา กันตัง ธัมมานุภาเวนะ วินาสะมินตุ ยันตุนนิมิตตัง อวะมังคะลัญจะ มะนาโป สะกุณาสะสะโต ปะปะกะโห ทุสุปินา กันตัง สังฆานุภาเวนะ วินาสะมินตุ มหากรุณิโก นาโถ หิตายะ สัพพะปาณินัง ปูเรत्वा ปารมี สัพพะ ปัตโต สัมโพธิมุตตะมัง เอเตนะ สัจจวัจเจนะ โหนตุ เต ชยมังคลา ชยันโต โพธิยามูเล สักยานันทิวัคคโน เอวังตวัง วิชโย วิชยสุ ชยมังคเล อปราชิตาปัลลังเก สีเส ปัทวีปุคคเล อภิเสเก สัพพะพุทธานาคปะโต โมทติ สุนักขัตตัง สุมังคลัง สุปปาตัง สุทิตัง สุขโณ สุมุหุโต จะ สุยิตัง พรหมจาริสุ ปะทักขิณัง กายกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันเต ปะทักขิเณ สักกัตวา พุทธรัตนัง สักกัตวา พุทธรัตนัง สักกัตวา สังฆรัตนัง อุสสะตัง อุตตมะวรัง หิตัง เทวะมนุสสานัง พุทธเตเสนะ โสตถินานะ สันตุปัตตวา สัพเพ ทุกขา สัพเพ ภยา สัพเพ โรคา วุปัสสะมินตุ เต อัตถิ อุณาจะ วิจโย ธัมโม โลเก อนุตตโร สัพพะสัตตา หิตาตายะ ตงตง ขณะหิ เตวะเต ปริวาเจ ราชกันเต อมนุสเสหิ ภวะเก ภยะเกนะ เสวิเต ภูเต อัคคัสสะมะ มะระณะมุตโต ทาปิตวา กัมมะจาริตัง ตัสเสวะ อนุภาเวนะ โหนตุ เทโว สุขี สัตถา สุทธา สีลัง สมาธิยะ ธัมมัง สุจริตัง จเร ตัสเสวะ อนุภาเวนะ โหนตุ เทโว สุขี สัตถา ลิขิตัง ทิฏฐิตัง พุทธัง ธะระณัง วาจานัง กุลุง ปะริตตัง เทสะนัง ทุตวา ตัสสะ อายุ ปะวัตตะติ อัตถิ โลเก สีละกุโณ สัจจัง โสติ ยุตตะยา เตนะ สัจเจนะ กะหามิ สัจจะกิริยามุตตะรัง อวัชชิตวา ธัมมะพะลัง ชะริตวา ปุพพะเกสินี สัจจะปะระมาวัฏฏา สัจจะกิริยาสหัง สันปิตะกา อโภทนา สันติปัตตา อวัญจนา มาตาปิตา จะนิกันตา จาตะเวทา ปะฏิกะมะ สัจเจ ภะเต มหามาภา จริโต สิกิวัสสี สิโสรสะ กะลาสี อุทะกัง ปัตตวา ยะถา สิเก สัจเจนะ เม สะโม อัตถะ เอ อัตถิ เอสามิ สัจจะปะระมีติ สุโข พุทธานัง อุปาโต สุขา สัทธัมมาเตสนา สุขา สังคัสสะ สามัคคี สามัคคานัง ตะโป สุโข ขัตติโย เสฏโฐ สะเน ตัสมิง เย โคตะปะติ ชายิโน วิชชาจารณสัมปันโน สุเสฏโฐ เทวมนุสเส เทวตาปฏิอาจิตโต รัตติมาปฏิจันติมา สันนัตโถ ขัตติโย ตปฏิ สายี ตปฏิ พรหมโณ อัตถะ สัพพะพะโหระตัง พุทโธ ตปฏิ เตสะสา อาโรคยา ปรมาลาภา สันตุตติ ปรมัง ธนัง วิสสาสา ปรมาญาติ นิพพานัง ปรมัง สุขัง ญาติโยม ท่านสาธุชน ก็ได้มังคลสูตร รัตนสูตรลงไปเรียบร้อยเน่อ เข้าใจ๋ว่าญาติโยมคงจะได้น้ำมูกน้ำมนต์ น้ำมูก เอาน้ำมนต์เนาะ น้ำมนต์ของพระพุทธเจ้า ตี้ได้สาธยายมนต์หื้อญาติโยมท่านตังหลาย จบลงไปเป๋นปริโยสารก๋านเป๋นตี้เรียบร้อย วันนี้สมบูรณ์เน่อ ธรรมะก็ได้ฟัง ข้อคิดก็ได้ฮู้ แล้วก็มังคละมงคล ได้สาธยายมนต์ แผ่ไปตางอากาศ ตกไปเถิงวิทยุ ออกสายออกได้ ปันไปเถิงน้ำมนต์ น้ำกิ๋นน้ำอาบ เถิงบ้านเถิงจองของญาติโยมป้อแม่ปี้น้องเรียบร้อยแล้ว ก็ขอความสุขความเจริญ หายโรคหายภัย หายไข้หายเมื่อย โรคภัยไข้เจ็บ ไวรัสโควิด-19 เนี่ย หื้อมันลบมันหาย ไหม้ไปกับไฟ ปั๊ดไปกับลม ไหลไปกับน้ำเนี่ย ญาติโยมเน่อ ขอหื้อมีแต่ความจุ่มความเย็น มั่งมีสีสุข คิดใดก็ขอหื้อสมดังความคิด ความมุ่งมาด ความปรารถนา หื้อแก่ศรัทธาญาติโยมสาธุชนทั่วไป เอาละ บ่าเดี่ยวนี้ก็เปิดสายแหมรอบนึ่งนะ ก็เหลือไว้ประมาณแหม 15 นาที ญาติโยมตี้ฮับฟังเสียงนี้ อยากจะโทรมาอู้มาจ๋า ทักทาปราศรัยเป๋นจาใด ฟังธรรมะ ฟังข้อคิด ธรรมนิพพานสูตร มันเป๋นจาใด ญาติโยมก็โทรเข้าไปเน่อ 081-951-5864 เนาะ 081-951-5864 วันนี้ก็ได้มีโอกาสได้มาปะมาปบ มาทักทาปราศรัยท่ามกลางสายฝนเน่อ ฝนตกฝนซึง ตี้เมืองฝางเฮานี้ ก็ฝนนี่ก็ดีมาด้วยตลอด มันจะขาดช่วงไปวันสองวัน แล้วก็ตกลงมา วันพูกนี้เป๋นวันเสาร์ ญาติโยมนะ วันเสาร์ตี้เมืองฝางเฮานี้ ต๋ามใก้ต๋ามฮิมก็จะขึ้นวัดขึ้นวาปฏิบัติธรรมประจ๋ำวันเสาร์ วันพูกนี้เป๋นวันตี้ 8 เดี๋ยววันตี้ 10 วันตี้ 10 นี้เฮาก็จะไปร่วมไหว้พระสวดมนต์บวชเนกขัมมะชีพราหมณ์เน่อ ตี้สำนักปฏิบัติธรรมวิปัสสนาน้ำบ่อสาวา 3 วัน 3 คืน ญาติโยมมีโอกาสและเวลาก็ไปกั๋นเน่อ ปฏิบัติธรรมนุ่งขาวห่มขาวตวยกั๋น เอาละ สายแรกมาแล้ว เจริญพร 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 โอ้ ดักไปหั้นแล้วเน่อ ถ้าจะหลุดไปเนาะ เอา เข้ามาใหม่ เข้ามาใหม่ มันไปบันทึกจั่งใดอะ โล จากไหน จากไหน ฮะ แม่พัดกุหลั่น บ้านต้นส้าน แม่สูนเนาะ โอ้ แม่สูน ได้ละบ่ โอ้ ดีละ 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 โมทนาเน่อแม่เน่อ อยู่ดีมีสุขเน่อ โอ้ ดีละ เจริญพร เจริญพร ดี ดี สายต่อไป แม่พัดบ้านตุ๊ แม่ศูนย์เน่อ สายต่อไป ญาติโยม ฮัลโหล โอ้ ใผ ผมอำนวยครับผม บ้านไหน บ้านไหน ป่าตันหลวงพ่อ ฮะ ผมกดเบอร์ป่าตันวันนั้นเนี่ย ผมว่าจะโทรถามหลวงพ่ออยู่เนี่ย โอ้ ดีละ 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 หลวงพ่อบอกท่านก็เลยตัน รถอยู่ห้องมีใครโทรกวนก็เลยโทรตามแล้วว่า ได้ตรงใดเนี่ย อ๋อ ชัดเจนดีก่อ อยู่บ้านฟัง ครับ มันต้องออกจากมันตี้ทำงานของผมมาอยู่ตังนอกได้ มันอยู่ในออฟฟิศครับ มัน ยัง อ๋อ คักๆ น่ะ ผมว่าอยู่ทำงานตี้ไหน แม่เย็นเลยครับ ฮะ วังเหนือ แม่เย็นวังเหนือก่า ครับผม โอ้ ผมฟังมาแต่หมดนะหลวงพ่อ ฮะ ผมฟังมาแต่หมดนะ ได้เนี่ย กูขึ้น กูขึ้นนะ กู โอ้ หลวงพ่อ โอ้ ดีละ ดีละ โมทนาสาธุ ได้ครับ ผมอยู่กินอยู่ดีเป็นสุขอะ มันไม่มีหยังมาเบียดเบียน โอ้ น่าก็ดีก่ะ ดีก่ะ ครับ ฟังธรรมะบ่อยๆ ผมจะไปหาหลวงพ่อนะ หลวงพ่อรดน้ำมนต์ผมนะจ๊ะ ได้ก่ะ ได้ก่ะ เน่อ ปู๊นอะ วันตี้ 12 อะ วัดไหนก็ วัดพระบาทอุดม น้ำบ่อสาวา ฝาง เน่อ สาวาอีกแล้ว โอ้ น้ำบ่อสาวา เลิกสาวา ปะโธ่ น้ำบ่อสาวา เออ จำได้แล้ว จำได้แล้ว ผมจะไป เขาไปส่งผมไหม มัน โอ้ ดีครับ โอ้ มาง่าย มาง่าย มาเข้าเนี่ยก่ะ ลัดตังแม่ขจานมาเวียงป่าเป้า แล้วก็ลัดมาแม่สวยเนี่ย แม่สวยพดบ่อน้ำมัน พดฝางก่ะ เออ น่าก่ะ น่าก่ะ อ๋อ เออ ครับ เนี่ย ผมฮู้ตี้ละ ถ้าว่าใก้น้ำบ่อน้ำมัน ผมไปฮู้ตี้ ผม แต่ก่อนว่า เออ 2-3 เดือนเนี่ย ผมไปล้างเมี่ยงปู๊นน่ะ แม่อายเนี่ย ล้างหยัง ครับ เมี่ยง เมี่ยงมาขาย ลากเมืองดอยลางบ่ก่ะ เออ ครับผม เมืองดอยลาง เมืองแม่อายบ่ก่ะเนาะ ครับ เออ เน่อ เน่อ มาแอ่วเน่อ เออ เจริญพร เจริญพร เออ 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 ฮัลโหล ไหว้สาเจ้า จากตี้ไหน รอบสองแล้วเจ้า ไปตลาดเจซ้อนเจ้า ได้น้ำมนต์เนาะ วันนี้แม่ ได้เนาะ ได้แล้วก่อ เจ้า ได้ก่ะเจ้า เออ จะไหว้อยู่วัดให้ไหว้มันจะได้บุญก่ะเจ้า ได้ปะโธ่ จิตมันไปแม่ จิตไปได้หมดนะ ได้หมด ได้หมด พระพุทธเจ้าเปิ้นก็มาบ้านเฮาเมืองเฮาลูกแม่ เปิ้นอยู่อินเดียแต่ก่อนนะ เปิ้นมาด้วยญาณน่ะ ญาณหยั่งฮู้ เปิ้นเอาญาณมาผ่อ เปิ้นมาหันหมด บ้านเฮาเป๋นจะใดจะใดเนี่ย ใจ๋เฮาก็เหมือนกั๋นแม่ มันไปได้กู้ตี้เน่อ ผาถนาเอาเต๊อะ ได้หมดอะบุญ เออ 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 เจริญพรนะแม่เน่อ หวัดดีเน่อ เออ ญาติโยมบอกว่าอยู่ตี้ไหนก็ได้บุญเนาะ ไหว้สาผาถนาเอา เจริญพร ไหว้สาเจ้า เออ ใผแม่หยังอะ เจ้า ได้ไม้ทางเรือ ตำบลสมเขต อำเภอพาน โอ้ ปู๊นสันมะเข็ด อำเภอพาน ฟังชัดเจนก่อแม่ ฮะ ฟังชัดเจนดีก่อ ได้น้ำมนต์สักความอะ ของพ่อ มันเงียบไปหายแคบเลย มันได้ตัด เออ ได้แล้ว มันไถ่คลื่น คลื่นมันไถ่ตัดไป มันดับแคบไปเลยอะ บ่าเดี่ยวนี้ได้ยินก่อ วิทยุได้ยินก่อ ได้ยินเจ้า กำลังได้ยินเนี่ย สุดท้ายอะ ไอ้น้ำม เป๋นหยัง เป๋นหยัง ได้อยู่ ได้พัว พัว พัวไปละ เออ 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 โอ้ ฝนตกก่อแม่ ฝนตกก่อ อ๋อ ตางเมืองฝางนี่ฝนตกเน่อ เออ เป๋นหยัง เป๋นหยัง ศุกร์หน้าเอาใหม่เน่อ วันนี้ก็ขอหื้ออยู่ดีมีสุขเน่อ มีโจคมีชัยใหญ่เน่อแม่เน่อ เออ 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 หลวงพ่อแก้ว หลวงพ่อแก้ว หลวงพ่อแก้วเมืองฝางเน่อ เออ ตุ๊ลุงแก้วอะ อันนี้ตุ๊ลุงแก้ว ตุ๊ลุงดอยนี่อยู่ปู๊น เวียงป่าเป้า อันนี้ตุ๊ลุงอยู่เมืองฝางเพโล เมืองน้ำบ่อสาวา เมืองฝางอะ เออ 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 อยู่ดีมีสุข มีโจค มีชัยนะแม่เน่อ กึ๊ดใดสมความมุ่งมาดปรารถนา หายโรคหายภัย อายุ วัณโณ สุขัง พลัง เน่อแม่เน่อ